ไม่ใช่เลย เขาเจ้าแห่อยู่ซะเลย พูด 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 เคยอยู่ พูด เขาจะไปข้างเล้าเหรอเฮ้ย แห่อยู่ข้างเล้าเว้ย พี่ พี่ดึงไงเนี่ย สบายดีพี่น้องแห่เขย ยังสิจูงบ่อันนี้ บ่ได้จูงแล้ว สิเฮ็ดประตูเงินประตูทองอยู่แล้ว ประตูเงินประตูทอง เออ นะ ผู้ละ 5,000 กีบ ดึง ดึงนี่ ดึง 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 เฮาสิดึงแฮงๆ โลด เออ เฮาสิเฮ็ดประตูเงินประตูทองนั่น ได้ใส่เหล้านะเฮ้ย จ้อง จะมีเฮ้ย อ้าว เหล้า เจ้าคือบ่เอามาเหล้า เขาเจ้าก็เลยว่าแต่งมา ฮีตังเฮา ฮีตังเฮากับเหล้าจะเอามาอยู่ในใส่ เออ ซื้อมาอยู่ไสซะ ไปยายก็ไปนำเอามา ไปหาจับมาโลดในโต๊ะนั่น จ้องมันก็บ่มี จ้องเขาก็บ่มี ว่าไปถามมึงดู ไปเฮ้ย เอาจับมันไปเฮา หาจ้องแล้วเนาะ เต็กกับบ่กล้าคือกัน ไผสิกล้า ไผสิเอา เต็กกับบ่กล้าคือกันเด้ อีเอื้อยอะ อ่ะเอื้อย อ่ะเอื้อย เป็นประตู เป็นประตู ประตูเงินประตูทอง ฉันยกให้เธอ เธอจะกับใครก็ พี่น้อง บ่ต้องจับจ้ะ โอ้ย สมเด้ นี่ได้ให้น้องผูกกับมืออันนี้ เออ อันนี้นะ เขาเจ้าเขาอุ้มสาดอุ้มหมอนมาได้เฮ้ย แม่นบ่ เออ มาส่ง ตามฮีตามคอง โอ้ย คนจะแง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 ะลงมา รอนำไอ้ตื้อเนาะ คนว่าปลูกเอ้ย สิไปหาควาย เอ้า ตลอด อุตส่าห์เว้านำบ่ฮอดพุ้นเลย เสื้อตากะโลก็บ่เอาอีก ต้องเอาขาวได้ ก่อนให้เกลี้ยง ให้เลี่ยง ให้งาม เอ้ย อันนี้น้ำปูโพสีพี่น้อง เดี๋ยวเมียบ้านห้วยม่วง เออ นุ่ง นุ่งแล้วเฮ้ย เสียลายนะเฮ้ย นุ่งแล้ว ดูอัน ดูตาสู ดูตาสู เพราะว่าเป็นนี่ดูตาสู โอ้ย เสียงหัวเป็นตาอันนี้คักขนาด ตาสูนะ โอ้ย ฝนตก ตกก็อย่าแข่งเลย เฮาเขาอยู่ห่ม แข่ง อ้าว ประตูเดียวกันแล้วมัน ประตูเดียว เขามีแนวอัน พร้อมแล้วบ่ ฮอดคือสิมาลัด ลัดอยู่คันไดพี่แต่ว่า โอ้ย โอ้ย เจ้าน่ะพร้อมแล้วบ่ มาถามแม่เจ้าน่ะพร้อมแล้วบ่ คือบ่จดมาแน่ครับเว้า อะไรมา ถ้าแต่งแบบนี้เหรอ มาแล้วอย่าเถียงกัน โอ้ย บ่ปรึกษาจักดี เขยก็มาพร้อมสายฝนเลยพี่น้อง นี่เขยเอาแบบเจาะๆ เราได้แฮก็ได้ ไม่ใช่ผมมาหาเขยนะ ฮะ ดีเด้น่ะ ฝ่ายชาย ผู้ชาย ยังบ่ทันได้ นี่ไกล ใกล้ๆ โลด ได้ใช้ ได้ใช้ คนละ 10,000 โอ้ย ใกล้หน่อย จูง จูงอย่างเดียวบ่ว่า เออ ทำบุญแล้วฉันก็ทำบุญร่ำรวยแล้ว เอา เอา มากระตกคันไดแล้วเนาะ เออ ไปโลดเลย ดึงถือ ไปเฮ้ย เฮาไปลาดตะพุ่นมานี่ เดี๋ยวเอาได้ชอบพานกูขึ้นไปห้ามึงได้ เอา ขึ้นไปห้ามึงได้ สิห้าสิแกงกันแล้ววะ ห้าหลักฐานอะไรเพื่อนนะเนี่ย ก็ว่าอยู่แล้วกูมาจากยืนชึ่งอยู่ บ่ฮัก บ่ฮัก เขาเจ้าย่านเฮือนหัก บ่หักดอก บ่หัก เออ บ่เป็นหยัง ฝนกะตก เคยเบิ่งดู ปลากลุ่มสุดเย็น หาเด้นะ ผู้ถาม เอฟซีถามสนั่นนะเด้นะ พ่อใหญ่จ่อยแล้วหากะมา แต่ว่ายายจืดน่ะบ่ได้มา ค่าหลาน หลานตั้งว่าห้าคน มันมาพาอยู่นำหลานลาว ขึ้นเทิงนะแม่พ่อเฒ่า อันนี้นะพ่อใหญ่จ่อยมาแล้ว มาพี่น้องเอ้ย ลูกหลานเนี่ย ป้าเฮ้ย มันสิบ่หักคือละว่าบ่นี่ บ่หัก บ่หัก ได้ยินแต่เสียงยังเงิง เอาออกไปสู่ สองมือว่าจับผักขวด ผูกแขนพามนะ ผูกแขนมาบอก เอามาพูดนะพี่ก็ได้นะเฮ้ย ไปแม่ดอกไว้มาพูดให้ฉันนี่ก็ได้นะ เป็นเชฟประตูนั่น ใช่ จะเครื่องมือไว้แต่มันม่วนเนาะ ห้องเนี่ยเรามีหมอไปเฮ้ยแล้วก็นั่งกันว่าพูดละคนนั่นแหละ เวลาเขาหายอยู่วะ เขาก็โหดโหดกับปัน มันจะว่าไปไปคำพูดคือสิชมหมาอันนั้นนะ ใส่สโลมกับ เออสิชมหมาได้ค่ะ เออชมหมาย่าได้นี่เชิญเขาไปชม เขาไปกวดมันมีความดันไหม มันออกมา เออค่ายบักนักสูตรชิมมันแม่ เที่ยงคืนตี 1 เขาบอกว่าครับ แล้วเมื่อยแฮงนะจนสะเงือกสะเงือกอยู่ คือเป็นดีใจหนึ่งเนาะ มันก็ใหม่เอาไม้หน่อย โอ้ย ทางดังขึ้นๆ ขอโทษเด้อพี่น้อง เดี๋ยวมาเทียนเด้อ เจ้าบ่าวเราคืนนี้มื้อนั้น เอาส้มคิ้ว เดี๋ยวคิ้วลงเที่ยวขึ้นโลด ยกขึ้น เทียนเด้อ บางทีก็ยกขึ้นสุด ยกเอาไม่เพียงไป เขต เขต คนบอก คน บ่อยากแห้งปานใดเลย แซ่บนะ แซ่บ ตำก็แซ่บ บ่หวาน แต่ว่ามันแซ่บ มันบ่ฝาด บ่ขม ตำเลย ฉันก็บ่ได้หัวไปเนาะ เห็นบ่ เว้ากันแล้ว ค่อยมาเลยว่าพี่น้องเด้อว่า เราหัวฉันก็บ่ได้หัว โอ้ย มาเห็นกันแล้วว่าพี่น้อง เช็ดฝนกะตกพี่น้อง ทั้งแม่ครัวสิได้เนาะ อันนี้ก็พี่น้องเพิ่น เสี่ยว อันนี้เสี่ยว เสี่ยวบ่ อันนี้ก็เสี่ยว เออ เพิ่นก็ว่า เจ้าของท่านน่ะเหรอ มันลุกแล้วมันคัน มันสิคัน คุณหมอคนนี้เนาะ คัน ฝนก็มาตกพี่น้องเอ้ย บาดนี้ ไปเลยเลย